여름에 에어컨 안 시원할 때 이렇게 확인하세요. 첫째, 실외기 통풍과 먼지. 막히면 찬 바람이 안 나옵니다. 둘째, 필터 청소. 먼지 때문에 냉방 효율이 확 떨어져요. 셋째, 냉매 가스 부족. 아무리 온도 낮춰도 시원하지 않다면 점검하세요. 마지막으로 온도는 너무 낮추지 말고 24도에서 26도가 가장 적정합니다. 작은 관리 습관만 지켜도 에어컨 훨씬 시원해집니다.